ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ވެސް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން، މިވަގުތު އަޅުގަނޑު އަޙްމަދު ރިލްވާން ތިބޭފުޅުންނާ ހަމައަށް މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ މާޅޮސްމަޑުލު އުތުރުބުރީގެ ބައެއް ރަށްތަކަށް ފައްޓަވާފައިވާ ދަތުރުފުޅާ ގުޅޭ ޚާއްޞަ ކަވަރޭޖާއެކީގަ. މި ދަތުރުފުޅަކީ އެމަނިކުފާނު ތިން ދުވަހުގެ މުއްދަތަކަށް ކުރައްވާ ދަތުރުފުޅެއް ގޮތުން މިއަދު ހެނދުނު އެމަނިކުފާނު ރ. އަތޮޅުގެ މި 11 ރަށަށް ކުރައްވާ ދަތުރުފުޅު ފައްޓަވާފައިވާއިރު މިހާތަނަށް އައިއިރު، އެ އަތޮޅުގެ ރ. އަތޮޅުގެ ވެރިކަން ކުރާ ރަށް އާދެ އުނގޫފާރަށް އެމަނިކުފާނު ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. އެއާއެކީގަ އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމައަށް ސްޓޫޑިއޯ މި ގެނެސްދޭ މައުލޫމާތުތަކުގެ މުއާޒް މެދުވެރިކޮށް ވެސް ގެނެސްދެމުން ދާނެ. މީގެ ކުރިން އެމަނިކުފާނު މިއަދު ހަވީރު ވަނީ އަނގޮޅިތީމަށް ވަޑައިގެން އެރަށުގެ ރައްޔިތުންނާއެކީ ބޭއްވި ބައްދަލުކުރެއްވުމުން ވެސް އަޅުމެން ވާނީ ތިބޭފުޅުންނާ ހިސާބަށް އަޅުމެންގެ ޗެނަލްތައް މެދުވެރިކޮށް ވަގުތުން ގެނެސްދީފަ. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް ކުރައްވާ މި ސިލްސިލާ ދަތުރުފުޅުތަކަކީ މި ރައްޔިތުންގެ ހާލު ވީހާވެސް ގާތުން ބެއްލެވުމަށްޓަކާ އެމަނިކުފާނު މިދިޔަ އަހަރު ފައްޓަވާފައިވާ ސިލްސިލާ ދަތުރުފުޅެއް. އެގޮތުން މިދިޔަ އަހަރުގެ ތެރޭގަ ވަރަށް ގިނަ އަދަދެއްގެ ކައުންސިލްތަކާ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން މި ބައްދަލު ކުރައްވާ، ރަށްރަށަށް މި ދިމާވެފަ ހުރި ކަންކަން، ރަށްރަށުގެ ތަރައްގީއަށް ކައުންސިލްތަކުން ބޭނުންވާ ކަންކަން އަދި ޖުމްލަ ގޮތެއްގަ އެ ރަށްރަށުގެ ތަރައްގީއަށް އެމަނިކުފާނު ވެވަޑައިގެންފައިވާ ވައުދުފުޅުތައް ފުއްދެވުމުގަ މިހާތަނަށް ހޯދިފަ ހުރި ކުރިއެރުންތަކާ ކުރައްވާ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް އެމަނިކުފާނު މި ގެންދަވަނީ ހިއްސާ ކުރައްވަމުން ކައުންސިލްތަކާ އަދި ހަމައެހެންމެ ޑަބްލިއުޑީސީގެ މެމްބަރުންނާއެކީގަ މި ބާއްވާ ބައްދަލުކުރެއްވުންތަކުން. މީގެއިތުރުން ހާއްސަކޮށް މިއަހަރު އެމަނިކުފާނު ފައްޓަވާފައިވާ ދަތުރުފުޅުގަ އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކައުންސިލްތަކާ ޑަބްލިއުޑީސީގެ އިތުރަށް ހަމަ އެ ރަށްރަށުގެ ރައްޔިތުންނާ ވެސް ބައްދަލު ކުރައްވާ މި ވާހަކަފުޅު ދައްކަވާކަން ހަމަ ފާހަގަކުރެވޭ. އަޅުމެން މިހާ ހިސާބުން ރައީސުލްޖުމްހޫރިއްޔާ އުނގޫފާރަށް ކުރައްވާ ދަތުރުފުޅާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އުނގޫފާރުން އަޅުމެންގެ ނިއުސް ޓީމްގެ މެމްބަރު އަބްދުﷲ މުއާޒާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މާޅޮސްމަޑުލު އުތުރުބުރީގެ ރަށްރަށަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ހަތަރުވަނަ މަންޒިލެއް ގޮތުގަ މި ވަޑައިގަންނަވަނީ ރ. އަތޮޅުގެ ވެރިކަން ކުރާ ރަށްކަމުގައިވާ އުނގޫފާރަށް. އާދެ، މިވަގުތު އަޅުގަނޑު މަޑުކޮށްލައިގެން މިހުރީ އުނގޫފާރުގަ. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގަންނަވާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި އަތޮޅުގެ 11 ރަށަކަށް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. އެގޮތުން މިއަދު ހަތަރު ރަށަކަށް ވަޑައިގަންނަވާއިރު، މީ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގަ ވަޑައިގަންނަވާ ހަތަރުވަނަ މަންޒިލް. ރައީސްގެ މި ދަތުރުފުޅުގަ ރަށްރަށުގެ ކައުންސިލާ ރައްޔިތުންނާ ބައްދަލުކުރައްވަމުން ގެންދަވާ. މިގޮތުން ކޮންމެ ރަށެއްގަ ވެސް އެރަށެއްގެ ރައްޔިތުންނާ އަދި ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންގެ އިތުރުން މުއައްސަސާތަކުގެ އިސް ވެރިންނާ އެމަނިކުފާނު ގެންދަވަނީ ބައްދަލު ކުރައްވަމުން. މި ބައްދަލު ކުރެއްވުންތަކުގެ މައިގަނޑު ބޭނުމަކީ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ރާވާފައިވާ ކަންކަމުގެ ތަފްސީލްތައް ކައުންސިލާ ރައްޔިތުންނާ ހިއްސާ ކުރެއްވުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޔަގީންކަމަކީ މި އަހަރަކީ ތަރައްގީގެ މަޝްރޫއުތައް ފެށި ކުރިއަށްދާނެ އަހަރުކަން. މިގޮތުން އުމްރާނީ ގޮތުން ކުރިއަށްދާނެ ވަރަށް ގިނަ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާއިރުގަ އެންމެ އިސްކަން ދެއްވާފައިވަނީ އެމަނިކުފާނު ރަށްރަށަށް ވެވަޑައިގެންފައިވާ ވައުދުތައް ފުއްދެވުމަށްޓަކާ. އެގޮތުން މި އަހަރާ އަދި މި އަންނަ އަހަރަކީ މިފަދަ ވައުދުތައް ފުއްދުމުގެ ހުރިހާ މަޝްރޫއުތަކެއް ކަހަލަ ގޮތަކަށް ކުރިއަށްދާނެ ދެ އަހަރުގެ ގޮތުގައި އެމަނިކުފާނު ވަނީ ފާހަގަ ކުރައްވާފަ. ޚާއްޞަ ގޮތެއްގަ ބޯހިޔާވަހިކަމުގަ އަދި ސިއްހީ އަދި ތައުލީމީ ދާއިރާގެ މި ދާއިރާތަކުން ވެވަޑައިގެންފައިވާ ހުރިހާ ވައުދެއް ފުއްދުމުގެ އަމަލީ މަސައްކަތްތައް މި އަހަރު ކުރިއަށް ގެންދަވާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި ރައީސް ރަށްރަށަށް ވަޑައިގެން ދައްކަވާ ވާހަކަފުޅުތަކަށް ބަލާލާއިރުގަ އެމަނިކުފާނު ވަނީ އެ ރަށަކަށް އެންމެ އިސްކަން ދެއްވައިގެން ކުރިއަށް ގެންދަވާނެ މަޝްރޫއުތަކުގެ ތަފްސީލްތައް ހިއްސާ ކުރައްވާފަ. މިގޮތުން މިއަދު އެމަނިކުފާނު ވަޑައިގެންނެވި، ކުރިން ވަޑައިގެންނެވި ތިން ރަށްކަމަށްވާ ވާދޫ، ރަސްގެތީމް އަދި އަނގޮޅިތީމުގަ ވެސް އެ ރަށްރަށަށް އެންމެ މުހިއްމު މަޝްރޫއުތަކަށް އަލިއަޅުވާލެއްވި. މީގެ ތެރޭގަ ބިން ހިއްކުމާ، އެ ރަށުގެ ބަނދަރުތައް ތަރައްގީ ކުރުމާ އަދި މިނޫނަސް ހުއްޓިފައިވާ އެހެނިހެން ތަރައްގީގެ މަޝްރޫއުތައް އަވަހަށް ފަށައިގަނެގެން ކުރިއަށް ގެންދިއުން ހިމެނޭ. އެންމެ ފަހުން ރައީސް އަނގޮޅިތީމުގަ ވާހަކަފުޅު ދައްކަވަމުން ވިދާޅުވެފައިވާ ގޮތުގަ މިމަހުން ފެށިގެން ހުއްޓިފައިވާ މަޝްރޫއުތައް ކުރިއަށް ފަށައިގަނެގެން ކުރިއަށް ދާނެ ކަމުގަ ވިދާޅުވި. ޚާއްޞަ ގޮތެއްގަ ފެނާ ނަރުދަމާގެ މަޝްރޫއުތައް އެމަނިކުފާނު ފާހަގަކުރެއްވި. އަދި އެ ފެނާ ނަރުދަމާގެ މަޝްރޫއުތައް ހުއްޓިފައި އޮތުމުގެ މައިގަނޑު ސަބަބެއް ގޮތުގަ އެމަނިކުފާނު ހިއްސާކުރެއްވީ، އެއް ކުންފުންޏަކަށް މިދިޔަ ސަރުކާރުގަ އެތައް މަޝްރޫއުތަކެއް ހަވާލުކޮށްފައި އޮތުން، ނުކަތާ މިންވަރަކަށް ކުންފުނިތަކަށް އެއް ކުންފުންޏަށް މަޝްރޫއުތައް ހަވާލުކޮށްފައި އޮތުމުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ، އެ ކުންފުންޏަށް މަޝްރޫއުތައް ކުރިއަށް ނުގެންދެވި ހުއްޓިފައި އޮތް އޮތުން. އަދި ވަރަށް ގިނަ ރަށްރަށުގަ ފެނާ ނަރުދަމާގެ މަޝްރޫއުތައް އޮތީ މަޑުޖެހިފަ. ހަމަ މިއާއެކީގަ މި ސަރުކާރަށް އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގަ ކުރިމަތިވެވަޑައިގެންނެވި އަނެއް ގޮންޖެހުމަކީ ބަޖެޓުގެ ތާށިކަން. އަދި މިދިޔަ އަހަރު ތަންފީޒު ކުރި ބަޖެޓަކީ ނިމިދިޔަ ސަރުކާރުގަ ފާސްކޮށްފައިވާ ބަޖެޓެއް. އެ ބަޖެޓުގަ މަޝްރޫއުތައް ކުރިއަށް ގެންދެވޭނެ މިންވަރަށް ފައިސާ ކަނޑައަޅާފަ ނެތުމުގެ ސަބަބުން ވެސް އެ މަޝްރޫއުތައް އަލުން ފަށާގަތުމަށްޓަކާ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކާ ކުރިމަތިލައްވަން ޖެހިވަޑައިގެންނެވި. އަދި އެކަންކަން ހައްލުކޮށް، މަޝްރޫއުތައް ކުރިއަށް ގެންދެވޭނެ ގޮތްތައް ހޯއްދަވާ، ޚާއްޞަ ގޮތެއްގަ މިދިޔަ އަހަރު ފާހަގަވެގެން ދިޔައީ، އިޤްތިޞާދީ ގޮތުން ވެސް ޤައުމަށް ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ކުރިމަތިވި އަހަރަކަށް. އަދި މިގޮތުން މިދިޔަ އަހަރުގެ ޤައުމު ބަނގުރޫޓު ވެދާނެ ކަމުގެ އިންޒާރުތައް ވެސް ބައިނަލްއަގްވާމީ މާލަމުން ނުގޮސް އިޤްތިޞާދީ އިސްލާހީ ފިޔަވަޅުތަކެއް އެޅުއްވުމަށްޓަކާ. އަދި އިސްލާހީ އެ ފިޔަވަޅުތަކުގެ ނަތީޖާއަކީ މި އަހަރާ ހަމަޔަށް އައިރުގަ އެކަމުން އަރާގަނެވުން. އަދިވެސް އިޤްތިޞާދީ މުހިއްމު ފިޔަވަޅުތައް ތަންފީޒު ކުރައްވަމުން ގެންދަވާއިރުގަ، ރައީސް ވިދާޅުވެފަ ވާގޮތުގަ ދެން މިއޮތީ އަމަލީ ގޮތުން މަޝްރޫއުތައް ފެށޭނެ ހިސާބަށް ކަންކަން ތަރުތީބު ކުރެވި ރޭވިފަ އޮތުން. އަދި މިހާރު މިވަނީ އިޤްތިޞާދީ އެންމެ ދަތި ހާލަތުން އަރާގަނެވި، އެމަނިކުފާނު ކަންކަން ރާއްވަވާފަ ވާ ގޮތަށް އެ ޕްލޭނާ އެއްގޮތަށް ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދެވޭނެ ހާލަތަށް ގައުމުގެ ހާލަތު މިހާރު އައިސްފަ ވުމާ އެކީގަ މިހާރު މިއަހަރަށް ފާސްކޮށްފައިވާ ބަޖެޓަކީ އެމަނިކުފާނު ބޭނުންފުޅުވާ ގޮތަށް އަދި އެމަނިކުފާނުގެ ސަރުކާރުން މަޝްރޫއުތައް ތަންފީޒު ކުރަން ބޭނުންފުޅުވާ ގޮތަށް އެކުލަވާލާފައިވާ ބަޖެޓެއްގެ ގޮތުގަ ސިފަކުރެއްވި. އެހެންކަމުން އެ ބަޖެޓަކީ މީގެ ކުރީގެ އަހަރުތަކުގެ ބަޖެޓުތަކާ ވަރަށް ތަފާތު ބަޖެޓެއްގެ ގޮތުގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ވެސް ފާހަގަކުރައްވާ. ސަބަބަކީ މީގެ ކުރިން މަޝްރޫއުތަކަށް ވަރަށް ކުދި ކުދި އަދަދުތަކުން ފައިސާ ހިމަނާފަ އޮތުމުގެ ސަބަބުން މަޝްރޫއުތައް ނުފެށި ނުވަތަ ފަށާފަ ވަކި ހިސާބަކުން މަޑުޖެހުމަށް ކުރިމަތިވޭ. އެހެން ނަމަވެސް، މި ހިނގަމުންދާ އަހަރަށް ފާސްކޮށްފައިވާ ބަޖެޓަކީ ކޮންމެ މަޝްރޫއެއްވެސް ފަށައިގެން ނިމޭނެ ގޮތަށް ކުރިއަށް ކަނޑައަޅުއްވާ އަދި ފައިސާ އެ އަދަދަށް ހިމަނުއްވައިގެން ކުރިއަށް މި ފާސްކޮށްފައި ބަޖެޓެއްގެ ގޮތުގަ މެމްބަރުން ފާހަގަކުރައްވާ. އެހެންކަމުން މިއީ މީގެ ކުރީގެ ސަރުކާރުތަކުން ފާސްކޮށްފައިވާ ބަޖެޓާ ތަފާތު ބަޖެޓެއް ގޮތުގަ އަދި ތަންފީޒު ކުރަން ވެސް ވަރަށް ފަސޭހަ އަދި ރައްޔިތުން ބޭނުންވާ ގޮތަށް މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގެ ޖާގަ އެ ތަނަވަސްކަން އޮތް ބަޖެޓެއްގެ ގޮތުގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ވެސް ފާހަގަކުރައްވަމުން ގެންދަވާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގަ ރަށްރަށުގެ ތަރައްގީގެ މަޝްރޫއުތަކުގެ ތަފްސީލުތައް ހިއްސާކުރައްވަމުން ގެންދަވާއިރު، ރައީސް އެންމެ ފަހުން ވެސް ވިދާޅުވެފަ މިވަނީ ފެނާ ނަރުދަމާގެ މި ދެންނެވި ގޮތަށް ހުއްޓިފަ ހުރި މަޝްރޫއުތައް މި މަހުން ފެށިގެން ފަށައިގަނެގެން ކުރިއަށް ދާނެ ކަމަށް. އަދި އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާނީ ސަރުކާރުގެ ފުރިހަމަ ކޮންޓްރޯލް، ފުރިހަމަ ބާރުވެރިކަން އޮންނަ ގޮތަށް ކަމަށް. އެހެންކަމުން އެ މަޝްރޫއުތައް ދެން މަޑުޖެހި ހުއްޓިގެން ނުދާނެ ކަމުގެ ޔަގީންކަން އެމަނިކުފާނު މިވަނީ ދެއްވާފަ. އަދި ސަރުކާރުގެ ކޮންޓްރޯލާ އެކީގަ އެ މަޝްރޫއުތައް ކުރިއަށް ގެންގޮސް އަވަހަށް ނިންމަވާ، އަދި ފެނާ ނަރުދަމާގެ މަޝްރޫއުތައް ނިމުނުހާ އަވަހަކަށް ރަށްރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމުގެ ކަންކަން ވެސް ފަށައިގަނެގެން ކުރިއަށް ގެންދަވާނެ ކަމަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ އުނގޫފާރަށް ފައިބާ ވަޑައިގަންނަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާއަށް އުނގޫފާރުން ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުން މި ކުރިއަށް މިދަނީ. އަދި މިރަށުގެ ބަނދަރު ސަރަހައްދަށް ބަލާލާއިރުގަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ވަނީ މި ސަރަހައްދަށް އެއްވެފަ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ރައްޔިތުންނާ ހިއްސާކުރައްވާފައިވާ ވާހަކަފުޅުތަކަށް ބަލާލާއިރު ކުރިން ދެންނެވި ގޮތަށް ފެނާ ނަރުދަމާގެ މަޝްރޫއުތައް މިހާރުގެ ތެރޭގަ ނިންމާ ދެން އެމަނިކުފާނު ކުރިއަށް ގެންދަވާނީ އެމަނިކުފާނު ވައުދު ވެވަޑައިގެންފައިވާ ގޮތަށް އެ ރަށްރަށުގަ މަގުތައް އަދި ހާއްސަ މައި މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް. މީގެ އިތުރުން ވެސް ހަމަ ރަށްރަށުގެ ތަރައްގީއަށް ރޭވިފައިވާ އެހެނިހެން މަޝްރޫއުތަކަށް ވެސް އަލިއަޅުވާލައްވާފައިވޭ. މިގޮތުން ބަނދަރުތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދަވާއިރު ރައްޔިތުން އެދޭ ގޮތަށް މޫދަށް އެރޭ ސަރަހައްދާ އަދި ޖެޓީ ފަދަ ތަންތަން ތަރައްގީ ކުރުމުގެ ކަންކަން ވެސް ކުރިއަށް ގެންދަވާކަން ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގައި ވަނީ ފާހަގަ ކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރަށްރަށަށް މި ވަޑައިގަންނަވަނީ، އެމަނިކުފާނު ވިދާޅުވެފައިވާ ގޮތުގަ، އެމަނިކުފާނު ވެވަޑައިގެންފައިވާ ވައުދުތައް ފުއްދަވާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވުމުގެ ގޮތުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ އެންމެ ފަހުން ވެސް ވިދާޅުވެފައިވަނީ، ސިއްހީ ދާއިރާގެ ވަސީލަތްތައް ތަރައްގީ ކުރުމުން ހޯދުމުގަ ބަލްކް ޕްރޮކިއުމަންޓްކޮށް ތަކެތި ގެނައުމަށް މިހާރު ނިންމަވާފައިވާ ކަމަށް. އެކަމާ ގުޅޭ އިތުރު ތަފްސީލް ހޯދާލުމަށް އަޅުގަނޑު މިވަގުތު މި ބައްދަލުކޮށްލަނީ ސިއްހީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް. ވަޒީރު، ދެންމެ މީގެ ކުރިން ރައީސް ވަޑައިގެންނެވި ރަށުގަސް ވިދާޅުވި، ސިއްހީ ދާއިރާއަށް ބޭނުންވާ ކަންކަން ކުރެއްވުމަށް ބަލްކް ޕްރޮކިއުމަންޓްކޮށް ތަކެތި ގެނައުމަށް ނިންމަވާފައިވާ ކަމަށް އަދި ވަރަށް ކޮލިޓީގެ ތަކެތި ގެންނަވާނެ ކަމަށް. ކޮބާތޯ މިކަމަށް ކުރައްވާ މަސައްކަތަކީ؟ އާދެ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރައީސްގެ ވަރަށް މުހިއްމު ވައުދުފުޅެއް އެއީ، ސިއްހީ ނިޒާމުގެ ކަންކަން މިއަދު އޮތް ހާލަތަށްވުރެ މާ ރަނގަޅު ހާލަތަކަށް ގެންދިއުން. އެގޮތުން އެމަނިކުފާނު ސިއްހީ ދާއިރާއަށް ގެންނަވަން ބޭނުންފުޅުވާ އެންމެ ބޮޑު އެއް އިސްލާހަކީ، ކޮލިޓީ ރަނގަޅު ބޭސް ރާއްޖެ ގެނައުމާ، އަގުހެޔޮކޮށް މި ޚިދުމަތްތައް ރައްޔިތުންނަށް ލިބޭނެ ގޮތް ކަށަވަރުކުރުން. މިހާރު ދައުލަތުން މިކުރާ ހަމަ ޚަރަދު ވަރަށް ކޮށްގެން އެހެން ނަމަވެސް، އެއަށްވުރެ ރަނގަޅު ބޭސް، ކޮލިޓީ ބޭސް ރާއްޖެއަށް ލިބޭނެ، ރާއްޖޭގެ ރައްޔިތުންނަށް ލިބޭނެ ނިޒާމް ގެނެސްދެއްވުމަކީ އެމަނިކުފާނު ޞިއްޙީ ދާއިރާއަށް ގެންނަވަން ބޭނުންވާ އިސްލާހުތަކުގެ ތެރެއިން އެންމެ މުހިއްމު އެއް އިސްލާހު. އެމަނިކުފާނުގެ ތަރައްގީގެ އެޖެންޑާގަ ހެލްތް ދާއިރާ ވަނީ ވަރަށް ކުރީގަ. އެމަނިކުފާނަށް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާ ދިވެހި ރައީސްގެ ޒައާމަތުގަ ޞިއްޙީ ދާއިރާއަށް ވަރަށް ހެޔޮ ރަނގަޅު ބަދަލުތަކެއް އަންނާނެ. މާފުކުރައްވާ. ޞިއްޙީ ދާއިރާގެ މަޝްރޫޢުތައް ކިހިނެއްތޯ ފެންނާނީ؟ އާދެ، ޞިއްޙީ ދާއިރާއަށް ވަރަށް ގިނަ ކަންކަން އިރާދަކުރެއްވިއްޔާ މިހާރު ތަންފީޒު ވެގެން ދާނެ. އަތޮޅު ތެރޭގަ ގިނަ ޚިދުމަތްތަކެއް ފެށުމާ، މާލޭގަ ވެސް އިތުރު ޚިދުމަތްތައް ތަރައްޤީ ކުރުމާ، އަދި ޚާއްޞަކޮށް ޞިއްޙީ ދާއިރާ ރިފޯމް ކުރުމަށް ރައީސް އެ ގެންނަވާ ބަދަލުތަކަށް ހެޔޮ ބަދަލުތަކެއް އަންނަތަން އިރާދަކުރެއްވިއްޔާ ދިވެހި ރައްޔިތުންނަށް ފެނިގެން ދާނެ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު. އަދި މި ހިއްސާކޮށްލީ ޞިއްޙީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް ރައީސްގެ ވަޢުދުތައް ފުއްދުމަށްޓަކާ އަދި ރައީސްގެ ސިޔާސަތުތައް ތަންފީޒު ކުރެއްވުމަށްޓަކާ ކުރައްވާ މަސައްކަތްތަކުގެ ތަފްސީލް. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގަ ވަޒީރުން ވެސް މި ބައިވެރިވެވަޑައިގަންނަވާ ސަބަބަކީ، އެ ރަށްރަށަށް އެމަނިކުފާނު ވެވަޑައިގެންފައިވާ ވަޢުދުތަކާ އެއްގޮތަށް އެކަމުގެ އެންމެ ފަހުގެ ތަފްސީލްތައް ރައްޔިތުންނާ ހިއްސާ ކުރެއްވުން ކަމުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. މިގޮތުން ޞިއްޙީ، ތަޢުލީމީ އަދި މާލީ ވަޒީރު، މާލީ ދާއިރާއިން ވެސް ކުރިއަށް ގެންދަވާ މަސައްކަތްތައް، ތަފްސީލްތައް ރައްޔިތުންނާ ހިއްސާ ކުރުމަށްޓަކާ ވަޒީރު މި ދަތުރުފުޅުތަކުގަ ބައިވެރިވެވަޑައިގަންނަވާކަން އަދި އެކަމުގެ އަދާ ހަމަ ނުވަތަ އަޕްޑޭޓް މައުލޫމާތު ކައުންސިލްތަކާ ރައްޔިތުންނާ ހިއްސާ ކުރައްވަމުން ގެންދަވާ ކަމުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި ސަރުކާރުގެ ސިޔާސަތު އެކަށައަޅާ ތަންފީޒު ކުރައްވަމުން ގެންދަވާ ގޮތަށް ބަލާލާއިރު ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، މި ކުރިއަށް އޮތް ރަމަޟާން މަހުގެ ކުރިން ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ކަރަންޓުގެ މައްސަލައަށް ދާއިމީ ހައްލެއް ހޯދުމަށްޓަކާ މަސައްކަތްތަކެއް ފައްޓަވާފަ ވާކަމަށް. މިގޮތުން ކަރަންޓު ކެނޑުމާ އަދި ކަރަންޓުގެ އެހެނިހެން މައްސަލަތައް ހައްލުކުރުމުގެ މަސައްކަތްތަކެއް ފައްޓަވާފަ ވާކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި ރައީސްގެ ވައުދުތަކުގެ ތެރޭގަ މުހިއްމު މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދިއުމަށް ކަނޑައަޅުއްވާފައިވާއިރުގަ، އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަ އެ މަޝްރޫއުތަކުގެ ތަފްސީލްތައް ހިއްސާކޮށްލެވޭތޯ މަސައްކަތް ކުރާނަން. އަދި ރައީސްގެ ވައުދުގެ ތެރޭގަ ރައީސް ވަރަށް މި ދަތުރުފުޅު ތެރޭގަ ވެސް ވިދާޅުވެފައިވޭ، ހަކަތާގެ ތެރެއިން އިއާދަކުރަނިވި ހަކަތައިން އިސްކަން ދެއްވާ މިންވަރު. އެގޮތުން ބައެއް ރަށްރަށުގަ ބޭނުންކުރާ ހަކަތައަކީ އެއްކޮށް އިއާދަކުރަނިވި ހަކަތައަށް ބަދަލުކުރުމަށް އަމާޒު ހިފާފައިވާ ކަމުގަ ވިދާޅުވި. ވާދޫއަކީ އޭގެ އެއް ރަށަށް ވުމަށް އެމަނިކުފާނު އެދިވަޑައިގެންނެވި. ވަޒީރު ކޮބައިތޯ މި ދާއިރާއިން ކުރައްވާ މަސައްކަތަކީ އިއާދަކުރަނިވި ހަކަތާގެ ދާއިރާއިން ސަރުކާރުގެ ވައުދުތައް ފުއްދުމަށްޓަކާ؟ އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކޮޕް 28ގަ މި ޕްލެޖް ވެވަޑައިގެންނެވި ރާއްޖޭގަ އުފައްދާ ކަރަންޓުގެ 33%އަކީ އިއާދަކުރެވޭ ހަކަތައެއް ހަދަން 2028 އަންނަ. އެހެންވީމަ އެ ޕްރޮގްރާމް އަޅުގަނޑުމެން މި ގެންދަނީ. ދެން މިހާރު ރ އަތޮޅުގެ ގާތްގަނޑަކަށް ދެތިން ރަށެއް ފިޔަވާ އެހެން ހުރިހާ ރަށެއްގަ އިއާދަކުރެވޭ ހަކަތާގެ މިވަގުތު އަޅުގަނޑުމެން މަޝްރޫއުތައް ހިންގަމުން އެ ގެންދަން. ދެން ބައެއް ރަށްރަށަކީ މިހާރު ޖެހިފައި ހުރި ރަށް، އަނެއް ބައެއް ރަށަކީ އިތުރަށް އަޅުގަނޑުމެން އިއާދަކުރެވޭ ހަކަތައާ އަދި ބެޓްރީއާ އަދި މި އެނަޖީ މެނޭޖްމަންޓް ސިސްޓަމް ހެދެމުން ދާ ރަށްރަށް. އެގޮތުން ވާދޫއަކީ ވެސް މިހާރު އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާ ރަށެއް. އިއާދަކުރެވޭ ހަކަތަ މި ސޯލާ ޕެނަލާ އަދި ބެޓްރީ ސިސްޓަމާ އަދި އެނަޖީ މެނޭޖްމަންޓް ސިސްޓަމް ހެދުމުގެ، ޖެހުމުގެ މަސައްކަތް. ދެން އެގޮތުން ވާދޫއަށް ބަލާއިރު، ވާދޫއަކީ ވަރަށް ކުރީއްސުރެން އެބޭފުޅުންގެ އަމިއްލަ ހަރަދުގަ އެބޭފުޅުންގެ މި ކައުންސިލްގެ މި ފުރާޅުގަ މި ސޯލާ ޕެނަލް ޖެއްސެވުމާ އަދި އެރަށުގަ މި ގެންގުޅުއްވާ މި ބައެއްކަހަލަ ވެހިކަލްއަކީ ހާއްސަކޮށް ޕަބްލިކް ޓްރާންސްޕޯޓަށް ގެންގުޅުއްވާ ވެހިކަލްއަކީ އެއީ މި ބެޓްރީ ސިސްޓަމެއް ގޮތަށް، ބެޓްރީ ސިސްޓަމް ބޭނުންކުރާ ވެހިކަލްއެއް ގޮތަށް، އީ ވެހިކަލްއެއް ގޮތަށް، އީ ވެހިކަލްއެއްގެ ބޭނުންކުރަނީ. އެހެންވީމަ ވަރަށް ކުރީގަ މި ސުރެން މިކަމުގަ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރި ކޮމިއުނިޓީއެއް އުޅުއްވާ ރަށެއް މި ވާދޫއަކީ. އެހެންވީމަ ވާދޫގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ނިންމެވީ އަޅުގަނޑު މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ، މިހާރު އަޅުގަނޑު މިކުރާ މަސައްކަތްކޮށް ނިމޭއިރު، ގާތްގަނޑަކަށް 6 ގަޑިއިރު ކަރަންޓު ނިވާލެވުނު. އެހެންނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ފުލްކޮށް މި އަދި ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވި. އެހެން އަޅުގަނޑުމެން މިހާރު މަސައްކަތް ކުރަން ހަމަ މިއަދު ފައްޓައިފިން. ދެން ކުރިއަށް އޮތްތަނުގަ މިހާރު ގާތްގަނޑަކަށް ހުރިހާ ރަށްތަކުގަ މަސައްކަތް ކުރަމުން. ހަމަ އެގޮތަށް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގެ ޕަސެންޓް ކަރަންޓަކީ އިއާދަކުރަނިވި ހަކަތައިން ހެދުމަށް މަސައްކަތް. އެ މަސައްކަތަށް ވާސިލުވުމަށް ވަރަށް 70 30 މެގަވޮޓް. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ސަރުކާރާ ހަވާލުވެވަޑައިގަންނައިރު، ހުރީ 53 މެގަވޮޓް. މި ވޭތުވެދިޔަ އެއް އަހަރު ތެރޭ ގާތްގަނޑަކަށް 17 މެގަވޮޓް އިތުރަށް މި ޖެހިގެން ގޮއްސި. ދެން އަދި އަޅުގަނޑު މި ވާހަކަ ދައްކަމުން ދާއިރު 170 މެގަވޮޓް އެކި މި މަރުހަލާގަ އެބަހުރި، ޖެހުމުގެ މަރުހަލާގަ އަޅުގަނޑު މި ދަނީ ކުރިއަށް. އަދި މިހާރު ފަހުކޮޅުގަ އިތުރު 50 މެގަވޮޓް އަޅުގަނޑު ޖެހުމުގެ މަސައްކަތް ކުރާނެ. އެ މަސައްކަތްތައް ކުރަމުން މިދަނީ. ދެން މުޅިއަކު މިހާރު ހިސާބުތައް ދައްކާ ގޮތުން ވެއްޖާމު 450 މެގަވޮޓު ބޭނުންވޭ 33 ޕަސެންޓަށް ދާކަމަށް ވަންޏާ. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާމު އަދި ކުރިއަށް މިހިރަ އަހަރުތަކުގެ ތެރޭގަ އިތުރަށް އިއާދަކުރަނިވި ހަކަތަ ބޭނުން ކުރުމުގެ މަސައްކަތަކާއި ކުރިއަށް ދެވޭނެ. އެ ކަންތަކަށް ހަމަ ވަރަށް ބޮޑު ތަރުހީބެއް ހުރިހާ ރައްޔިތުން ވެސް ސަރުކާރުން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ވަރަށް ބޮޑު ތަރުހީބެއް ދެއްވާ. އެކަމަށްޓަކާ އަޅުގަނޑު ހަމަ މިނިސްޓްރީގެ ފަރާތުން އަޅުގަނޑު ނަމުގަ ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް މިވަގުތު ޝުކުރު ވެސް ދަންނަވަން. އެއީ ދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ، އިއާދަކުރަނިވި ހަކަތާގެ މަޝްރޫއުތައް ރައީސް އިއުލާން ކުރައްވާފައިވާ އެ ތަސައްވުރު، އެ ސިޔާސަތުތައް ތަންފީޒުކޮށް ފުރިހަމަ ކުރެއްވުމަށްޓަކާ ކުރައްވާ މަސައްކަތްތައް މޫސުމީ ބަދަލުތަކާ ތިމާވެއްޓާ ހަކަތަޔާ ބެހޭ ވަޒީރު ޠާރިޤް އިބްރާހިމް މެދުވެރިކޮށް އެ މައުލޫމާތު. އަދި ރައީސް ވިދާޅުވެފައިވާ ގޮތުގަ އެމަނިކުފާނު އެންމެ އިސްކަން ދެއްވަނީ، މުޅި ރާއްޖޭގެ ހަކަތާގެ ދާއިރާއިން 33 އިންސައްތައަކީ އިއާދަކުރަނިވި ހަކަތައިން ބޭނުން ކުރާ ހަކަތައެއް ގޮތުގަ ކަނޑައެޅުމަށް. އަދި ރައީސް ވަނީ އެކަން އިއުލާން ކުރައްވާފަ. އެ މަގަށް ވާސިލްވުމަށްޓަކާ ރަށްރަށުގަ ކުރިއަށް ގެންދާ މަޝްރޫއުތަކުގަ އިއާދަކުރަނިވި ކަރަންޓު އުފެއްދުމަށްޓަކާ ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދާ ވީހާވެސް ބޮޑަށް ބޭނުން ކުރެވޭނެ ގޮތަށް ކަންކަފާރަށް ވަޑައިގަތުމުން މިވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ރައްޔިތުންގެ ފަރާތުން ދަންނަވާފަ. މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން އޮންނާނީ މި އަދި ޝުކުރިއްޔާ މުއާޒް. އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މުއާޒް މެދުވެރިކޮށް ވަގުތުން މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ރ. އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ނިމުމަށްޓަކާ އުނގޫފާރު ބަނދަރު ސަރަހައްދުގަ މި ކުރިއަށް ދިޔަ ޚާއްޞަ ހަރަކާތް. އުނގޫފާރަށް ބަލާލާއިރު، އެމަނިކުފާނުގެ އަރިހުގަ ވަޑައިގެންނެވި ޓީމަށް ހަމަ ވަރަށް ހޫނު ވަޑައިގެންނެވި ވަފްދަށް، މަރުޙަބާ ދެންނެވުމަށް އަދި ރައީސުލްޖުމްހޫރިއްޔާ ސަލާމް ކުރެއްވުމަށް ހަމަ އެރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން، ބަނދަރު ސަރަހައްދަށް ޖަމާވެފައިވާކަން ފާހަގަކޮށްލެވޭ. ދެން ދެންމެ މުއާޒް ވެސް ފާހަގަކުރި ފަދައިން މި ދަތުރުފުޅުގެ ތެރެއިން އުނގޫފާރުގެ ރައްޔިތުންނާ ވެސް އެމަނިކުފާނު ބައްދަލުކުރުމަށް މިވަނީ ހަމަޖެހިފަ މިރޭގެ ވަގުތެއްގަ. އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ކަވަރޭޖްގެ ތެރެއިން ހަމަ އެ ބައްދަލުކުރެއްވުން ވެސް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަން. ރައީސުލްޖުމްހޫރިއްޔާ ރ. އަތޮޅަށް ފައްޓަވާފައިވާ މި ދަތުރުފުޅަކީ، ތިން ދުވަހުގެ ދަތުރުފުޅެއް. މި ފުރަތަމަ އެމަނިކުފާނު މި ދަތުރުފުޅުގެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ މިއަދު ހެނދުނު ވަޑައިގެންފަވަނީ ރ. ވާދޫ. އެމަނިކުފާނު ރަށަށް ވަޑައިގެން ރަށު ކައުންސިލާ އަދި ހަމައެހެންމެ، ޑަބްލިއުޑީސީ މީގެ އިތުރުން ރަށުގެ ރައްޔިތުންނާ މިވަނީ ބައްދަލުކުރައްވާފަ. މީގެ އިތުރަށް މި ރަސްމިއްޔާތުގެ ތެރޭގަ އެ ރަށުގަ ބީއެމްއެލްގެ އޭޓީއެމްއެއް ގާއިމް ކުރުމަށްޓަކާ ކައުންސިލާއެކީ އެއްބަސްވުން ގާއިމްކޮށްފަވާކަން ފާހަގަކޮށްލެވޭ. ދަތުރުފުޅުގެ ދެވަނަ މަންޒިލެއްގެ ގޮތުގަ އެމަނިކުފާނު ރަސްގަތީމަށް، މިއަދު ވަޑައިގެންފަވާއިރު، އެރަށުގަވެސް ހަމަ، ކައުންސިލާ ޑަބްލިއުޑީސީއާ އެމަނިކުފާނު ވަނީ ބައްދަލުކުރައްވާފަ. މީގެ އިތުރަށް ހަމަ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާފަވާއިރު، ބައްދަލުކުރެވުމުގަ، ރަށުގަ އަލަށް ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ބީއެމްއެލްގެ އޭޓީއެމް ގާއިމްކުރުމުގެ އެއްބަސްވުމުގަ ކައުންސިލާ ބީއެމްއެލްއާ ދެމެދު ވަނީ ސޮއިކޮށްފަ. މީގެ އިތުރަށް އެރަށުގަ ގާއިމްކޮށްފަވާ ކައުންސިލް އިދާރާގެ އާ އިމާރާތްވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަނީ ހުޅުވާދެއްވާފަ. މީގެ އިތުރުން އެމަނިކުފާނު ތިންވަނަ މަންޒިލެއްގެ ގޮތުގަ ވަޑައިގެންފަ މިވަނީ އަނގޮޅިތީމަ، އަނގޮޅިތީމަ ވަޑައިގެން އެރަށުގަވެސް، ކައުންސިލާ ޑަބްލިއުޑީސީއާ ބައްދަލުކުރުމުގެ އިތުރަށް ރައްޔިތުންނާ މިއަދު ހަވީރު ވަނީ ބައްދަލުކުރައްވާފަ. އަދި ހަމައެހެންމެ ބައްދަލުކުރުމުގެ ތެރޭގަ އެރަށު މަށްޓަކާ އެކަމުގެ އެއްބަސްވުމުގަ މި ކަމަށް މީގެ ކުޑައިރުކޮޅެއް ކުރިން ހަމަ އެމަނިކުފާނު ވަޑައިގަތުމާއެކީގަ ހަމަ ރަށުގެ ރައްޔިތުންގެ ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާއެއް ކުރިއަށް ހުރި ޚަބަރުގަޑިތަކުގަވެސް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން، އަދި ހަމަ އެހެންމެ އެމަނިކުފާނުގެ މި ދަތުރުފުޅު ކުރިއަށް ދާ ވަރަށް ކަވަރޭޖް ކުރުކޮށްލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އަމާން ރައްކާތެރި ވަގުތުކޮޅެއް ވެލަން. އައްސަލާމު ޢަލައިކުމް.